హలో హాయ్ అందరికీ అత్తమ్మ కిచెన్కి స్వాగతం. చికెన్ ఆర్ పులావ్ తయారు చేసే విధానం. దానికోసం కావాల్సిన పదార్థాలు. ఫస్ట్గా గ్యాస్ వెలిగించి బౌల్ పెట్టుకొని అందులో కొద్దిగా ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయ్యాక కొన్ని ఆనియన్స్, తరిగిన పచ్చిమిర్చి చీలికలు వేసుకోవాలి. వేసుకున్నాక తర్వాత బాగా కడిగిన చికెన్ వేసుకోవాలి. అలాగే చికెన్లోకి కొంచెం రాళ్ళుప్పు, కొంచెం పసుపు వేసుకోవాలి. వేసిన తర్వాత బాగా కలిగి పెట్టాలి. తర్వాత మసాలా ప్రిపేర్ చేసుకుందాం. మసాలాకి కావాల్సినవి తెల్లవాయి, అల్లం, చెక్క, లవంగం, మిరియాలు, నీట్గా కడిగిన కొత్తిమీరతో పాటు కొన్ని టమోటాలు, కొన్ని ఆనియన్స్ వేసుకొని మిక్సీ పట్టేసుకుందాం. మిక్సీ పట్టిన తర్వాత చికెన్లోకి ఇందులో నుంచి సగం మసాలా వేసుకుందాం. చికెన్ ఆర్ పులావ్ కాబట్టి మనం సగం పేస్ట్ తీసి పెట్టుకుందాం. చికెన్ సరిపడా కారం, తర్వాత కొన్ని టమాటా ముక్కలు వేసుకున్నాక చికెన్ ఉడుకుతున్నాక బాగా కలుపుకోవాలి. బాగా కలుపుకొని మనకు తగినన్ని నీళ్ళు పోసుకోవాలి కర్రీకి. ఇప్పుడు చికెన్ ఒక సైడ్ ఉడుకుతుంటుంది, ఇంకొక సైడ్ మనం రైస్ ప్రిపేర్ చేసుకుందాం. పులావ్ కోసం ఫస్ట్ బౌల్ పెట్టుకొని కొద్దిగా ఆయిల్ వేసుకున్నాక ఆయిల్ హీట్ అయ్యాక తరిగిన ఆనియన్స్, తరిగిన పచ్చిమిర్చి ఆయిల్లోకి వేసి బాగా కలిపి పెట్టాలి. కలిపిన తర్వాత చెక్క, లవంగం, లైట్గా బిర్యానీ ఆకు, ఇందాక తీసుకున్నాం కదా మసాలా పేస్ట్ వేసుకొని బాగా కలుపుకోవాలి. తర్వాత కొన్ని టమోటా ముక్కలు, రాళ్ళ ఉప్పు అన్నానికి సరిపడా, కొద్దిగా కారం. మనకు కారం తక్కువ అనిపిస్తే పచ్చిమిర్చికి ఇంకొంచెం కారం యాడ్ చేసుకోవచ్చు. తర్వాత కడిగి నానబెట్టిన బియ్యాన్ని వేసుకోవాలి. అన్నము ఆర్ పులావ్ ఆర్ చికెన్ కాబట్టి రెండు ఈజీగా ఒక తర్వాత ఒకటి 10-15 నిమిషాల్లో రెండు ఈజీగా చేసుకోవచ్చు ఒకటేసారి తరుక్కొని. ఇప్పుడు పులావ్ కావాల్సిన నీళ్ళు పోసుకొని విజిల్ పెట్టుకున్నాం. చూసారా, 15 నిమిషాల్లోనే రెడీ అయిపోయింది. రెండుకి ఒకటేసారి ఈజీగా చేసుకోండి, ఏం టెన్షన్ లేకుండా, హడావిడి లేకుండా ఈజీగా చేసుకోవచ్చు. పులావ్ రెడీ అయిపోయింది. పులావ్ రెడీ అయ్యే లోపల చికెన్ కర్రీ కూడా రెడీ అయిపోయింది. పులావు, చికెన్ కర్రీ, అలాగే పెరుగు పచ్చడి, ఈ 3 రెడీ అయిపోయాయి. నాకు 20 మినిట్స్లో రెడీ అయిపోయాయి. అన్నీ ఈజీగా, తొందరగా పడకుండా అన్నీ ఒకటేసారి తరిగి పెట్టుకోవడం వల్ల నాకు ఈజీ అయిపోయింది. మీకు కూడా నచ్చితే ఇలా ప్రిపేర్ చేసుకోండి. ఓకే, అంతే వీడియో. బాయ్.